บายดีพี่น้อง สบายดีหมดทุกผู้ทุกคน อ้นก็ไปตลาดมาคือเก่าพี่น้องเอ้ย ออโต้เพิ่นบ่ตื่นจักเทื่อ ก็เลยว่าเพาะเบิ่งออโต้หน่อยเด้อว่าสิไปตลาดว่ะ อ้นก็เฝ้าไปเฝ้ามาอยู่พี่น้องเอ้ย มาเพิ่นว่าตื่นนอนมานี่พ่อเฒ่าว่า จับก็บ่ให้จับพ่อเฒ่าอะ แล่นเข้าอัดประตูอีกตุ้ม อัดประตูใส่พ่อเฒ่าอีก อยู่ใน เออ โอ้ หากะไห้มันบ่เพาะ เออ คันไปถ่าเพิ่นน่ะยังบ่ได้ไปตลาดแฮงสวยพี่น้องเอ้ย เออ โอ้ย ตกเด้อลูก ตกตุ่มได ลง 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 ตกตุ่มไหล ตกตุ่มไหล เมื่อกี้ไห้ อ้า มันแม่นหมดแล้วบ่นี่ฮะ หมดแล้ว ใส่ เออ ยังอยู่ ยังอยู่ อันหนึ่ง นี่ นี่ ยังอยู่ อันนี้ เบิ่งหน่อไม้ต้มพี่น้องเอ้ย ยังบ่ได้จืดคักปานใด ยังอยากขมอยู่ เดี๋ยวสิต้มอีกอยู่ อันนี้ก็หัวใจพี่น้อง ซื้อมาแล้วก็แช่ เฮ็ดนำฮอทดอกก่อนพี่น้อง อ้นก็ได้ ฮอทดอก จามๆ เอาออกไปขาย แต่ถามว่ายังบ่ ตัวเมื่อวานนี่ก็ยังอยู่พี่น้องเอ้ย เฮาก็จามไว้แล้วเอาเข้าฟรีซไว้เนาะ เฮาสิเอาตัวอันเมื่อวานนี่ออกไปขายอีกเนาะพี่น้อง ข้าวเช้ามื้อนี้ก็ ยังลูก โอ้ หมดแล้ว เอาจี่มาลงมา มันหยุดข้าวจี่ มันจะกินนะข้าวจี่ โตมันกินข้าวจี่ไร อ้าว ดีใจ ดีใจได้กินข้าวจี่ พี่มานั่งลงมา มานั่งลงมา มานั่งใกล้กัน นั่งนั่ง เออ มันกินจี่ เออ เอามาลงมา มา นั่ง เอานั่งลงมา มานั่ง กินจี่มานี่ กินจี่ไว้ ไว้ ไว้ เอาไว้กินจี่ไว้ ไว้ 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 ไม่ใช่ละ มา กินจี่มา นี่มานั่ง มานั่งนำเฒ่ามา โดน พอเฒ่าวันก็แนวนี้แหละ เพาะหยวกเอา อ้อยเอา แล้วมันก็ไปนำได้แหละ บัดสุดท้ายก็ได้ เอาไปบ่ได้อยู่นำเลยเลย ปากก็ โอ้ หม่องสองสามตัวแล้วหมอบอล บอลไปโรงเรียนแล้ว เอาแอร์ไปส่ง พอแอร์ไปส่ง พอเฒ่าไปส่ง พี่น้องเอ้ย แซ่บแน่ กินจี่ปาเต้ พอแอร์ก็กินข้าวจี่ปาเต้ นี่ คันบ่อิ่มนะเพราะว่า หมอนี่ให้ยัดกินบ่หมดดอกก่อนแน่ เพิ่นอยากกะจี่ปาเต้ ซื้อกะจี่ปาเต้มาให้พอแอร์อะ ข้าวเช้า พี่น้องเอ้ย อาหารเบา ข้าวเช้า ทีแรกว่าสิไปซื้อส้มผอกส้มผัก ซื้อปิ้ง ซื้อหยังแล้วมาสู่ผอกกินเถอะ เอาอันนั้นข้าวจี่เพิ่นว่า จี่ปาเต้ เอาลูกว่ะ จี่ปาเต้ ลูกชิ้นก็ยัง ลูกชิ้นก็ขายตัวนี้แหละไป ว่าชาติอันนั้นให้เราเนี่ยเด้อเบิ่งนะ จ่ายแล้ว จ่ายแล้ว จ่ายแล้วเรียบร้อย มาเท่าน้อย พอแอร์ไปกินกล้วยสาบเมื่อวาน กินกับบ้านนั้นมา บ้านกับบังนั้นมา ที่สามถุง หมอนี่อีกถุงหนึ่ง พอดีกระเจ้ามาซื้ออันลูกชิ้น เขาโอนเอา โอนเข้าบัญชีแม่เฒ่าน้อย ก็พอดีเราหักเอาเลย ดองบ่แม่นมื้ออื่น ผมว่ามื้อแท้ก็ บ่แล้ว มื้อแลง เนาะ กินลูก มันคือ 29 เปื้อนหมดหมด กินอันนี้นี่ มาเบิ่ง มาเฮ็ดให้เบิ่ง ว่าจะไปเฮือนหลัก 4 พุ้นแหล้ว นี่ นี่ เฮือนหลัก 4 เฮือนบักซ้ำอยู่ เดี๋ยวนี้มันมีแต่ห้องพระ เฮาก็บ่ไป ขายก็พาขายเลย เขาเฮือนอันนั้นก็เฮือนไม้ ซื้อทั้งดินทั้งเฮือนเบิดเท่าใดล้าน เฮ็ดกำแพงก็ยังเบิดละเป็นเท่าใดแสน อ้อมเบิดสูงกว่านี้อีก บอกบ่ให้ใส่เผ็ด ยังเผ็ดอยู่ กินโลดพ่อ บ่เบิดดอก กินโลด หมอโต้งกินบ่หมดดอกค่ะ ถือว่าวไปปิวทั้งเรื่องทั้งเรื่อง บอล บอลนั่นนะ ส่ง มันมักกระตัวว่าว เบิ่ง เอาแม่พลอยกวดเบิ่งมันจะผ่านตา เอ้า แม่พลอย นั่นแหละ เอ้า มึงไปแล้วจังไปเอานั่นคือบ่ตัดออกมาเนาะ มึงไงบ่ลองเบิ่งนะแม่พลอย พ่อน่ะเสียบเข้าปัดมื้อเช้านี่เพื่อน เพิ่นเอาไปผ่า ความจำให้ บ่ให้อ้นฮ้ายเด้อพี่น้อง อ้นก็เรื่องสงสารก็สงสารอีต้นอยู่ดอก อีต้นลูกค่ะ แล้วเฮาก็ต้องฮ้ายเขานำพี่น้องเอ้ย สิ่งที่เขาเฮ็ดน่ะมันบ่ถูก แม่นบ่เลยหกมันเป็นเราเลย เออ มัน 66 อ่ะ ผ้ามีดก็จนมันมีตัวเข้าก็ย้อนเพิ่นล่ะ ผ้ามีดน่ะมันมีตัวเข้าเลย พันแบบพันห้องใส่ซีมัง บางทีสิหาใส่อัน หาสิมาเฮ็ดกินน่ะบ่เห็น ย้ายตามเดินพุ้นล่ะ บางทีหมอนี่เห็นหมอนี่จับไปเล่น แม่น่ะฮ้าย ฮ้ายแล้วก็คือเก่าพี่น้องเอ้ย เปลี่ยนบ่ได้ ฮ้ายก็คือเก่า มันมักกระว่าว แม่ครูเว้าว่า อยู่โรงเรียนคือกัน เลิกโรงเรียนมาแล้วก็บ่ได้กินข้าวแล้วว่ะ ไปแล้วก็แล่นใส่ว่าวพุ้นแหละ แล่น ตีแก้งแก้งแก้งเข้าโรงเรียนล่ะ วนแล้ววนหากินข้าวแล้ว เออ แม่ครูว่า วนหากินข้าวแล้วว่า เอ้า ตอนอันเลิกคือบ่กิน ข้าไปแล่นว่าวตอบนายครู เออ นายครูก็เลยว่า ทนาแล้วบ่เฮ็ดแบบนี้ค่ะ ว่า โอ้ย เจ้าฮ้ายเอาโลด เจ้าบอก เอาสอนโลด สอนให้ข่อยแน่ บอกให้ข่อยแน่ ฮ้ายโลด ฮ้ายหลายกับอีต้น คืออันเอฟซีเว้าเลย เอฟซีก็เป็นงอมๆ อยู่เนาะพี่น้องเนาะ เออ อีต้น บ่ฮ้ายกับเพิ่งกระเต็ก เพิ่งนักหนาตัว คือเฮาย่างนะฮะ เบิ่งท่าแม่หน่อยเด้อลูกเด้อ แม่อันนั้นก่อน เข้าห้องน้ำก็แป๊บนึงว่ะ ก็ยืนอยู่หั่นเลยเพาะ ยืนเพราะว่า กลิ่นคิ้วไฟไหม้ตวดตวดตวด บ่ได้พลิกบาดนี้ ยืนเบิ่งซื่อๆ แบบใจลอยหั้นนะ แบบเหม่อลอยไปสินะ เออ เจ้าบอกให้ข้อยเบิ่ง ข้อยก็บ่ได้ ทุกสิ้นน่ะดำเบิด บัดนี้หามันกะลุบแหละ กำไรมันได้บ่หลายๆ เพาะ เออ กำไร 40-50 พัน ไหม้ไปละหกเจ็ดไหม้แหละ มันก็โย มื้อขายทำอิดแฮงกะเต็ก จ้าม เหลือมาบักหลายๆ เอามาปะไว้ในโต๊ะบอลเบิ่งเด้อ แม่เข้าไปอันนั้น มากินอีก สากแบตก่อน แม่สิตัดต่อคลิป สากแบตโทรศัพท์ แม่สิตัดต่อคลิป เข้าไปแป๊บเดียวออกมา เพราะว่าไปเบิ่งโทรศัพท์เด้อ อยู่หน้าบ้านพุ้นแหละ หมากินจนหมด บ่แม่นเว้าดอกลูกเต้านี่ พ่อฮ้ายจึงฮ้าย พ่อเว้าจึงเว้าเด้อพี่น้องเด้อ บ่แม่นว่า เอ้ย บ่ได้อันเฮ็ดหยังผิดก็ฮ้ายเขาแต่ลูกนะ โอ้ย ของเฮาก็บ่แม่นผีบ้า เฮาก็อีต้นลูกเฮา เฮาก็ฮัก เว้าก็แพง บ่แม่นบ่มีสังอยู่ซื่อๆ ก็สิไปฮ้ายลูก เว้าให้ลูก แนวมันเฮ็ดผิด เฮาก็จึงฮ้าย เฮาก็จึงเว้า พอแอ ย่านตอนแลงๆ พุ้นล่ะพี่น้อง เพิ่นสิเข้าสวรรค์น่ะ บ่แล้วบ่ายนี่ เออ บ่ายเนาะ ก็ตอนแลงๆ นั่นแหละ บ่าย 1 บ่าย 2 ก็ได้ หมดแล้วบ่ ที่เข้ามาจัดกัน อันนี้ถุงหนึ่ง 72 พัน เขาซื้อมานี่เขาเอ้ย ขายไม้เท่าไหร่ ขายไม้ 4 พัน 4 พันก็มี 30 ไม้ ก็ได้อยู่ 120,000 120,000 ก็สิได้อยู่ 48,000 กำไรอ่ะ 48,000 นี่เฮาซื้อไม้อีกเด้นี่ เรื่องหาตัดผม หักไม้ออกบัดนี้ ไม้จานเด้นี่ อุ่นซื้อนี่พี่น้อง 5,000 หักออกแจ่วนี่ เฮาซื้อแจ่วนี่ หักออก ก็ได้อยู่ 30 ปลายพัน คันติ แถวได้ว่าเขาตัดผม เพราะฮ้านบักแว่น ฮ้านบักแว่นแล้วก็ร้านมันค่ะ ตัดงามบ่ เออ มันมีฮูปอยู่ เลือกเอาอยากได้ทรงใด 20,000 มันตัดนะ 20,000 25,000 ฮัลโหล อยู่ไส ไปแล้วพี่น้องเอ้ย คลิปนี้ไปแล้วเด้อ พ้อกันคลิปหน้าพี่น้องเอ้ย พากันจ่มเรื่องลูกเรื่องเต้า นั่งลมกันกับพ่อเด้อพี่น้องเด้อ อ้นก็ได้บัดนี้ สิลมกันกับพ่อ สิเว้ากันกับพ่อ ลมกับพ่อ ไปแล้วพี่น้อง คลิปนี้พ้อกันคลิปหน้าจ้า เฮ็ดเวียกซะ บ๊ายบาย ตุ๊ปีดกี่ไง ว้าย อ้าว บ่ได้พักเลยนะ คนเพื่อน ทางเดินค่ะ